మూలలు చూసాం కదా! ఈ 4 మూలలో ఇప్పుడు గుంట అంటే ఈ మూలకి గుంట అనేది ఉండాలని అర్థం ఫ్రెండ్స్. అంటే సంపు. మన వాటర్ అనేది వాటర్ స్టోరేజ్ అని ఈ మూలకి ఉండేటట్టు మన ఇంటి ప్లానింగ్‌లో మనం చూసుకోవాలి. నెక్స్ట్‌దొచ్చేసి వంట. వంట అంటే ఈ మూల ఆగ్నేయ మూలకి మన వంట గది ఉండేలాగా మన ఇంటి నిర్మాణం చేసుకోవాలి. అదేవిధంగా పంట. ఈ మూలకొచ్చేసరికి మనం సంపాదించిన ధనము అటువంటివన్నీ ఈ మూలకుండాలని వాస్తుశాస్త్రం తెలియజేస్తుంది. ఆ తర్వాతొచ్చేసి పెంట. పెంట వచ్చేసరికి ఫ్రెండ్స్, పెంట అంటే మనం రోజు యూజ్ చేసేది బాత్రూమ్ అని అర్థం ఫ్రెండ్స్. బాత్రూమ్ అనేది ఈ వైపున, ఈ వావ్య మూల వైపున మన బాత్రూమ్స్ అనేవి ఉండే విధంగా మనము మన ఇంటి నిర్మాణ ప్లాన్‌లో చేసుకోవాలి అన్నమాట.